어? 땅만돌이. 뭐라는 거지? 땅만돌이. 개구리 소리? 아니, 땅만돌이. 이상한 소리? 왜 이렇게 호들갑이야? 뭐야? 어? 이게 뭐야? 상우가 무슨 소리래? 어? 뒷주라기 소리인데 이거? 여기서 어디서 나는데? 여기 어디서 나 지금 뒷주라기 소리가. 여름철에는 이 문 열어놓고 그랬으면 뒷주라기가 집으로 들어오고 그래 막. 여기 문 열어놨구나. 알았어, 아빠가 잡아줄게. 이거 하나씩 다 들어. 너네 깃두라미 잡으려면 이거 다 필요해. 잡아. 자, 깃두라미 잡으러 가자. 자, 봐봐. 나 이렇게 살림살림 가야지. 깃두라미 잡으러. 찾으면 아빠한테 얘기해. 깃두라미 안 물어요? 깃두라미는 친구야, 친구. 우리의 친구. 그거랑 똑같은 친구야. 제대로 숨었는데 이거 지금. 그럼 어떡해요? 우리 그러면 깃두라미랑 같이 살아야지. 깃두라미가 그 귀에 들어오면 어떡해요? 그럼 거기서 깃두라미랑 설아랑 같이 사는 거야. 귀 속에서. 재밌겠지? 재미없을 것 같아? 그럼 빨리 잡자. 이거 줘봐. 이거 나와봐. 깃두라미 어디 있어요? 시안이 뒤에 있어. 시안이 뒤에. 지안이 뒤에 있어. 어? 땀둥이가 지안이 뒤에 있나봐. 깃두라미! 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 여기 깃두라미. 어디? 여기 깃두라미 보자. 깃두라미. 깃두라미 잡았다. 깃두라미 잡았다. 깃두라미 잡았어. 왜? 깃두라미잖아 이거. 깃두라미라네. 깃두라미 잡았다. 깃두라미 잡았다. 깃두라미 잡았네 여기. 깃두라미 맞아? 아니지? 지안이 모두야. 시안이 고추야? 고추 왜 깃두라미래? 이거. 진짜. 여기 있다 여기. 깃두라미 어디 있어요? 여기 있다. 여기 있다. 여기 있다. 깃두라미. 줘봐. 생포해야 돼 얘를. 얘가 여기 있었네. 이거 다 잡아 빨리 다 잡아. 잡아. 아 때리지 마. 딸을 살려야 돼. 살려서 놔줘야 돼. 허이. 이게 깃두라미라는 거야. 깃두라미. 밭이랑 이게 있어가지고 여기서 날아갔나 보다. 엘리베이터에서 숨었었나 봐 얘가. 아빠 물릴 뻔했다. 아니야 무는 건 아니야. 날개 있나? 날개가 있어. 얘네들이 따로 있을 때는 근데 이 단체로 묶여있으면 무서워. 너네 봐봐. 너네 혼자 있으면 안 무서운데 이 세 명이 묶여있으면 무섭잖아. 이렇게 집에 놔두면은 죽을 수도 있으니까 놔주자 알았지? 나도 몰라. 알았어 풀어주고 오자. 오지 마.